สวัสดีค่ะ พบกันอีกแล้วกับเอ้ยตุ๊กตาพาฝัน มาค่ะ ที่เก่าเวลาเดิม มา กินกาแฟนำกันนะคะเด้อ กาแฟดำมื้อใหม่วันใหม่ค่ะ ยุโรปตอนเช้าๆเด้อจ้ะ ม่วนค่ะ วิถีชีวิตเดิมๆ แฟนก็อ่านหนังสือพิมพ์อยู่ข้างๆนี่นะคะ กินอาหารเช้าไปนำเนาะค่ะเนาะ เอ้ยก็เม้าท์มอยเว้าภาษาญ้อ เสียงแจ้วๆแต่ละมื้อ มา ฟังนำกัน กินกาแฟนำกันนำอีกค่ะ มื้อนี้ โอ้ย กาแฟก็น้ำหอมอะ มีแฮงขนาดค่ะ ชื่นใจ ยังบ่มีแดดค่ะมื้อนี้ โทษหลายๆ ฝนน่ะลง อากาศครึ้มๆมืดๆอยู่ข้างนอกค่ะ โอ้ย เบิ่งพี่นกบินจ้าละวันเลยเนาะค่ะเนาะ ทำมาหากิน ดอกไม้ก็บานด้วยค่ะ ข้างบ้านนี่ ข้างบ้านหลังสวนหลังบ้าน ดอกซากุระสีอันชมพูอ่อนๆ งามตา กำลังนั้นเริ่มบาน มา เพื่อนๆก็สบายดีกันทุกบ้านเนาะจ้ะเนาะ สงสัยฝนน่ะลงเม็ด เบิ่งนกอันบินไปหาหม่องอันซนเนาะค่ะเนาะ ไปหากอไม้ใหญ่ล่ะ เจียวจ้าวเด้อค่ะข้างนอก กาแฟเอ้ยก็หมดแล้วค่ะ กินกาแฟแล้ว แล้วก็จักหน่อยก็ไปเรือทำงานกับแฟนค่ะเอ้ยนะ เพิ่นดีเนาะค่ะเนาะ เบิ่งอันบรรยากาศข้างนอก สัตว์ปีกก็บินนั่น เป็นกลุ่มแด่ เป็นคู่แด่ อันสามตัวสี่ตัวว่างั้นนะปะ กาแฟก็หมดมาแล้วเนาะค่ะเนาะ มื้อใหม่วันใหม่ก็ เอ้ยตุ๊กตาพาฝันก็ขอบคุณเพื่อนๆทุกบ้านเลยค่ะ ที่มาอันเสียสละเวลามาแฮงอันดื่มกาแฟนำกันเนาะค่ะเนาะ นิดๆหน่อยๆได้เจอกันว่างั้นนะปะ ได้ยินเสียงอันเราเว้าภาษาญ้อแจ้วๆแต่ละมื้อว่างั้นเถอะ ที่เก่าเวลาเดิม มันบอกค่ะ คือเพื่อนๆมีแต่ความสุขโชคดี สุขภาพแข็งแรงกันทุกบ้านนะคะ ผู้ใดเป็นไข้ก็เซาไวๆ พบกันคลิปหน้า สวัสดีค่ะ